เห็นตามความเป็นจริงเนาะ ทุกสิ่งทุกอย่าง เป็นของบ่จีรังยั่งยืน เป็นของบ่เที่ยงแท้ เป็นของเกิดมาเท่าใดก็ตายดับเท่านั้น นี่ก็ความเห็นหนึ่ง ทุกชีวิตเกิดตาย สัตว์โลกเป็นไปตามกรรม หากินซ้ำตาย คือสรุปแล้วว่า โลกนี้เป็นสุญญตา เป็นของว่างเปล่า เป็นของบ่ควรถือเอา เป็นสิ่งที่บ่เข้าไปยึดมั่นถือมั่นเอาเป็นสาระได้จักอันจักอย่าง เลยสรุปความเห็น เมื่อเฮาสรุปความเห็นตรงนี้ได้แล้ว ความอยาก อยากได้ อยากดี อยากมี อยากเป็น ร่ำรวยหยังก็แล้วแต่ มันบ่มีในความคิดของเฮาแล้ว มันบ่มีในสัญญาว่าความอยากได้แบบนี้ อยากเป็นแบบนี้ มันบ่มีแล้ว ก็เหลืออยู่แต่แค่ว่าให้ทุกคนรักษาลมหายใจ รักษาอาการปีติ หรือทรงฌานนั่นเอง แค่เป็นเครื่องอยู่หนึ่งเด้ ที่จริงมันบ่ได้ยาก ดังที่เฮาคิดว่าต้องแบบนั้นแบบนี้ดอก เฮาสรุปความเห็นว่า บ่เอาหยังจักอย่างละ บ่ต้องการหยัง บ่ปรารถนาหยัง บ่มีอันใดเลยที่เฮาอยากได้ เนี่ย เฮาสรุปความเห็นมาตรงนี้ ลงสุดท้ายเลย ว่าบ่อยากได้หยังจักอย่างแล้ว ไผสิเว้าเรื่องใดมาก็ช่าง ชื่อเสียง เก่งเนาะ หล่อเนาะ เรียนเก่งเนาะ เป็นด็อกเตอร์ เป็นรัฐมนตรี เป็นหยังก็แล้วแต่ หรือว่าเขามีความสามารถประสบผลสำเร็จแบบนั้นแบบนี้ ทางในเฮาน่ะ ความรู้สึกเฮาน่ะเฉยอยู่ นี่คือสรุปความเห็นเฉยอยู่ มันบ่ดีใจ มันบ่เสียใจ มันบ่อิหยังกับเขาเลยนะ มันไผสิกล่าวคำใดมา มันก็เฉยๆ ว่างๆ อยู่ของมันจั่งซั้น ทีนี้เฮาก็เหลืออยู่แค่ว่า รู้สึกโต โดยอาศัยลมหายใจเป็นความรู้สึกโต อันหนึ่ง รู้สึกโตโดยอาศัยการจับจุดอุณาโลม หรือทรงฌานเจริญฌาน ให้จิตมีที่ตั้ง อยู่ในฐานที่ตั้งแห่งจิต เลยว่าอยู่ในความรู้สึกเดียว ที่เฮากำหนดมันขึ้นมา ที่เฮากำหนดขึ้นมาไว้ระหว่างกลางหน้าผากเฮาเองแหละ ถึงแม้นว่ามันจะเคลื่อนไปบนหัวมั่ง ก็ให้รู้สึกโตอยู่แค่อยู่บนหัว เนิบนาบ เนิบนาบอยู่บนหัวน่ะ หน่วงๆ นิ่มๆ ว่าไป หรือบางมันเคลื่อนมา หรือมันเกิดขึ้นระหว่างท่ามกลางอก บ่แม่นจุดน้อยๆ นึบๆ น้อยๆ เด้ โล่งๆ โปร่งๆ อยู่กลางอก ก็ให้รู้สึกโตอยู่ในแค่นี้ มันขึ้นอยู่บนหัวก็รู้สึกโตบนหัว อันมันอยู่กลางหน้าผากก็ให้รู้สึกโต เย็นๆ นิ่มๆ หน่วงๆ ลึกๆ อยู่ในระหว่างหน้าผากก็อยู่แค่นั้น หรือว่ามันแค่อ่อนๆ หรือนิ่มๆ นึบๆ ตึงๆ เสียวๆ อยู่ในระหว่างกลางคิ้วก็อยู่แค่นั้น รู้อยู่แค่นั้น นี่เอิ้นว่ารู้สึกตัว ความคิดมันบ่ไปหาบุคคลสัตว์สิ่งของ เลยเอิ้นว่าจิตรวม จิตรวมก็คือบ่คิดนั่นเอง อันส่วนที่ว่ารวมลักษณะที่เขาเจ้าเว้าว่าจิตรวมใหญ่ปึ๊บ สว่างจ้า หรือเห็นปฏิภาค นั่นเป็นอำนาจของสมาธิซื่อๆ ดอก เป็นอำนาจแห่งจิตตั้งมั่นในความสงบ แล้วปรากฏการณ์ต่างๆ สิเกิดขึ้น เขาเจ้าเลยใช้ศัพท์แบบนั้นซื่อๆ ดอก นิมิตต่างๆ ที่เกิดขึ้น มันก็แค่ไม่ต่างจากฝัน บ่ควรที่เขามาถือเอานั่นนี่ดอก แต่ว่ายกอุปมาอุปไมยเพื่อให้เกิดกำลังใจก็ยกได้อยู่ แต่ว่าอย่าไปติด หมายถึงผู้ฟังก็ดี บ่ให้ติด บ่ให้ถือเอา บ่ให้จริงจักอย่าง โลกนี้บ่มีหยังจริงจักอย่าง บ่มีสิ่งใดสิจีรังยั่งยืน คือบ่จริงจักอย่าง ล้วนเกิดดับเท่านั้นเอง จั่งว่าพวกอัน ความที่เฮาคิดถึงตนเอง ว่าเฮานี่บ่ปรารถนาหยังอีกแล้ว นี่ เหลือแต่การรักษาปัจจุบัน รู้เท่าทันเวลา ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง กระทบสัมผัส มันสิคิดหรือมันสินึกบ่ มันสิเร็วหรือมันสิช้า มีเท่านี้หนึ่งเด้ แต่การสิเร็วหรือสิช้าน่ะ ขึ้นอยู่กับการที่ว่าเฮานั่นทำให้มาก ทำให้บ่อย ทำให้ชิน เร็วหรือช้า ละช้าละเร็ว ขึ้นอยู่กับเหตุที่เฮาสร้างไว้ มันละเอง เฮาบ่ได้ละ เฮาเป็นผู้รู้ซื่อๆ รู้ มีนั่นนี่กระทบปั๊บ ถ้าผู้มีกำลังตั้งมั่นคงดีแล้ว มันลงอนิจจังอนัตตาดีแล้ว มันสรุปโดยอนิจจังอนัตตา มันสรุปของว่างได้แล้วนะ มันบ่ติง มันบ่ติง มันบ่นำความเห็นต่างๆ ขึ้นมาแสดงต่อคำเว้าคำจา ต่อวงสนทนาเลย ต่อเรื่องราวต่างๆ มีการคุยกันนั่นนี่ มันสิบ่นำความคิดเห็นของเจ้าของออกมาเลยเด้ มันสินิ่งอยู่ของมัน แต่ว่ามันรู้อยู่ว่าเขาเว้าเรื่องนั้นเรื่องนี้ เฮ็ดแบบนั้น อยากให้เป็นแบบนั้นแบบนั้น นี่ ทิฏฐุปาทานนี่ถูกละไปแล้ว เพราะจิตมันตั้งมั่นดีแล้ว มันมีกำลังกล้า มันมีกำลังของมันแล้ว มันก็บวกด้วยปัญญาอยู่แล้ว มันก็บวกด้วยความเห็นว่าโลกนี้ว่างเปล่า โลกนี้แค่เกิดกับดับ บ่ควรถือเอา ความเห็นตัวนี้มันเลยบ่นำแสดงออกมา นะ สีลัพพตุปาทาน จากสิ่งที่เคยได้ยินได้รู้ได้ฟังได้เห็นได้กระทำมา มันสิบ่นำสิ่งที่เจ้าของว่าเคยเฮ็ดมา เคยได้ยินมา ออกมาแสดง นี่คือมันละความคิดเหล่านี้ มัน ความคิดตัวนี้ กามุปาทาน ความยินดี ความพอใจในรูปลักษณ์ รูป รส กลิ่น เสียง หรือลักษณะท่าทางของต่างๆ ที่คุยกันอยู่นั่น มันก็บ่แสดงออกมา อัตตวาทุปาทาน อัตตาตัวตน ก็บ่มีความรู้สึก บ่มีความรู้สึกว่าพอใจหรือไม่พอใจ บ่มี มันมีแต่เห็นความคิดที่เขาแสดงความคิดเห็นต่างๆ นานาสารพัดมา แต่ว่าเฮาบ่แสดง นะ นี่แหละจั่งว่าละอุปาทานสี่ นี่แหละเอิ้นว่าอุปาทานสี่ ทิฏฐุปาทาน เอาความเห็นตัวเองเป็นใหญ่ ไม่มี นี่ สีลัพพตุปาทาน จากสิ่งที่เคยได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา ไม่มี กามุปาทาน อารมณ์ความยินดีพอใจย่อมเกิดขึ้นไม่ได้ ไม่มี อัตตวาทุปาทาน หมด บัดนี้ แล้วอุปาทานสี่ ถือว่าเพิ่นคือว่า ขันธ์ห้าอุปาทานสี่ หรือละรูปละนาม ก็ละอันนี้แหละ ละเป็นแค่คำเว้า ตัวจริงๆ มันบ่แสดงความเห็นเลยว่า เฮาบ่จำเป็นต้องไปแสดงความเห็นหยัง แล้วแต่มันสิเป็นไป สมมุติว่าเฮาสร้างกุฏิวิหารอันใดอันหนึ่ง เขาว่าจั่งซั้นสิ เฮ็ดไปนำเขาซื่อๆ ถ้าเขาถามก็ แล้วแต่ มันสิออกไปแบบนี้ แล้วแต่ นั่นแหละ นี่คือวิธีสังเกตตนเองเด้อ ความรู้สึกบ่มีหรอก รู้สึกพอใจก็บ่พอใจ คำว่าความรู้สึก สิวางจิตเป็นกลางเอาไว้ โดยการทรงฌานก็ว่า แหละ มันเลยเอิ้นว่า เห็นสังขารุเปกขาญาณ เห็นความคิดมัน มันสิเป็นความคิดเขา ความคิดเรา หรือที่มันแสดงออก ความคิดเฮาบ่มีแล้วล่ะ ถ้ามันละความคิดเจ้าของได้แล้ว คือมันรู้ มันบ่อยากแสดงหยังขึ้นมาแล้ว ความคิดเขา เฮาก็รู้ว่าเขาอยากให้มันเป็นจั่งซี้ เฮาก็รู้ แต่ว่าเฮาก็บ่ขัดง้าง บ่ถกเถียง บ่ใดทั้งสิ้น อันแล้วแต่ เพียงแต่ว่าเป็นกำลังให้ซื่อๆ สมมุติว่าเป็นเรื่องก่อสร้าง เป็นกำลังให้ เอานั่นมาแน่ เอานี่มาแน่ ก็ยื่นไป ยกไป แต่ว่าตัวเองอยู่ในตัวเอง อยู่ในลมหายใจ บางคนก็อยู่กับลมหายใจ บางคนก็อยู่กับอาการปีติ นี่แหละจั่งว่าสำคัญนัก สำคัญหนา เป็นเรื่องใหญ่ เป็นเรื่องต้องทำให้เกิดขึ้นให้ได้ ฐานที่ตั้งแห่งจิต เพื่อให้จิตตั้งมั่น ต้องสร้างฐานมันขึ้นมา เพราะฉะนั้นเอิ้นว่ากรรมฐาน 40 อย่างบ่ กรรมฐานใน 40 อย่างนั่น จับฐานใดฐานหนึ่ง เอิ้นว่าฐานที่ตั้งแห่งจิต แต่ว่าเฮาอาศัยลมหายใจเพื่อให้ก่อเกิดความรู้สึกในตัวเอง คือเอาอาการปีติมาไว้ตรงกลางระหว่างหน้าผากนี่เอง นี่จึงเรียกว่าฐานที่ตั้งแห่งจิต เฮาตัวนี้เป็นกรรมฐาน กรรม แปลว่าการกระทำ ตัวใดเป็นกรรม ตัวเจตนา ตัวคิดนั่นเอง ตัวคิดแล้วก็มีเจตนา มีอารมณ์พร้อม นั่นแหละเป็นตัวกรรม บาดนี้เฮาสิบ่ให้มันไปทางอื่น เฮาสิมันอยู่ในกาย ความรู้สึกในกายนี่แหละ ก็คือเวทนา ในเวทนา มันก็เป็นตัว มันฮอดเลยกายในกายพู้นแหล้ว มันธรรมดาบ่ ตัวนี้ เอิ้นว่า เป็นผู้เสวยสุขในนามธรรมก็ว่า เป็นผู้ได้ธรรมกายก็ว่า เด้อ อีกศัพท์หนึ่ง เป็นวิหารธรรมก็ว่า นั่นแหละ อีกศัพท์หนึ่ง หรือว่าอยู่ในความรู้สึกแห่งตนนั่นแหละ จิตหนึ่งคือความรู้สึกอันเป็นหนึ่ง บ่หนีออกจากกาย โดยอาศัยกาย เอาสภาวะ เอาปรากฏการณ์ เอาความรู้สึกนี่เป็นตัวยืนยันตัวเอง ว่าตัวเองไม่หนีห่างจากฐาน ฐานที่ตั้งแห่งจิต กายเวทนาจิตร่วมกันเป็นหนึ่ง เนี่ย ความรู้สึกที่มันเกิดในกาย เรียกกายเวทนาจิตร่วมกันเป็นหนึ่ง รู้ คำว่าธรรม ธรรม ธรรม คือสิ่งทั้งหลายทั้งปวง เบิดทุกอย่างนั่นแหละ เฮาก็สรุปลงตามความเห็นที่มันเป็นความรู้ได้แล้วว่า เกิดดับ หาความจีรังยั่งยืนบ่ได้ เป็นอนิจจัง เป็นอนัตตานั่นแหละ นี่สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น มันก็แค่นั้น เนี่ย มันก็แค่นั้นแหละ มันเป็นของมันจังซั่นแหละ สมมุติว่าเป็นเรื่องของบุคคล มันก็เป็น เขาเป็นของเขาจังซั่นนั่นนะ หรือสัตว์ต่างๆ มันก็เป็นของมันจังซั่น เนี่ย คือต้นไม้ก็คือกัน มันก็เป็นของมันแบบนั้นแหละก็แล้ว คือบ่พยายามสิไปดัด หรือบังคับให้มันเป็นดังใจที่ตัวเองอยากให้เป็นนี่นั่น ทิฏฐุปาทาน สีลัพพตุปาทาน หรือนั่นเกิดขึ้นแล้วนั่น กามุปาทานเกิดขึ้นแล้วนั่น นั่นแหละ ถ้าเฮาควบคุมจังซี่ เนี่ย ตัณหาคือความอยาก นี่ความอยาก อุปาทานคือความยึด นี่คืออารมณ์ความรู้สึก ตัณหาความอยาก อุปาทานความยึด อยากให้เป็น อารมณ์คือภพ เนี่ย ภพเกิดบ่ได้ ถ้าเฮาบ่คิดนึกปรุงแต่งในเรื่องอยากให้มันเป็น แล้วมีอารมณ์สอดแทรกเข้าไป นี่ภพเกิดนี่แหละ ถึงว่าตัณหาเป็นปัจจัยให้มันเกิดอุปาทาน อุปาทานเป็นปัจจัยให้มันเกิดภพ บัดนี้เฮาบ่เข้าใจในตัวเอง เลยพยายามเฝ้าความรู้สึกเลยมันเป็น ความรู้สึกที่พอใจและไม่พอใจ นั่นแหละตัวภพ อันก่อเกิดจากความคิดนั่นแหละ คิดไปแล้วเกิดความรู้สึกพอใจบ่พอใจมั่ง นั่นแหละภพ เมื่อเฮาหยุดความคิดได้แล้ว มีฐานที่ตั้งแห่งจิตได้แล้ว ภพก็ย่อมเกิดขึ้นมาได้ ชาติชรามรณะน่ะจะเกิดขึ้นมาได้จากที่ไหนกัน และจึงอาศัยกาย อาศัยตัวนี้ ก็อยู่ในหลักแห่งสติปัฏฐานสี่คือเก่านั่นแหละ สติก็คือความระลึกนึกถึง ความคิดถึงคิดฮอด ปักลงยั่งลงในกาย เลยปัฏฐาน กายเวทนาจิต และสิ่งทั้งหลายทั้งปวงละมันออก กายเวทนาจิต แล้วก็เหลือตั้งแต่สติตัวเดียว คือรู้สึกตัวบัดนี้ และอยู่แค่นี้ อยู่ในปัจจุบันนี่แหละ คนเฮาสิทุกข์หรือสุขก็เพราะว่ามันไปคิดถึงอดีต แล้วก็มันอยากให้เป็นแบบนั้นแบบนี้ เพราะเอาอดีต เพิ่นเลยเอิ้นว่าสัญญาก็ว่า ที่หลวงตาเพิ่นย้ำนักย้ำหนา สัญญานี่ละเอียดกว่าสังขารด้วยซ้ำไปเด้อ เพราะนึกถึงสัญญาสังขารจั่งปรุงแต่งต่อได้ นั่น เอามันแม่นความเพิ่นเบิดนั่นแหละ เพิ่นว่าสัญญาเวทยิตนิโรธ ไปพิจารณาดีๆ นะ เว้าส่ำนี้หนึ่งเด้ ในปีหนึ่งเว้ากันนั่น ไปพิจารณาดีๆ เด้อสัญญา ปีหนึ่งเว้าคำเดียวส่ำนี้ เอาอยู่หั่นแหละ หากบ่เคยถาม บ่เคยสอบหยังจักเทื่อ มีแต่อยู่ซื่อๆ ก็เว้าเอาโลด นั่นแหละ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จัน